어머야. 이거 봤는데 기거 발겠다 할매. 그러니까 할머니가 진짜 어머야. 놀이기구 타는 거 같아 걔는. 할머니 여기 있었으면 기절했다. 할매 그거 봤는데 씨 기거. 그럼 내가 대신 나가잖아. 기절했다 나. 대들게 좀 구경 좀 되면 하겠냐. 나 앞에 그걸 못하겠다. 기절했다 기절했어. 출발할 때 그렇게 못 쓰고. 기절. 뭐 뭐야? 온 산에 다 도토리 나무는. 뭐 보이는 게 아니라 그냥 내리막길인데. 유빈아. 올해도 우리 도토리 한번 ጭ러 갈래? 응. 도대 싫다는 소리는 안 하네. 그게 잘 쪄. 뛰다니기만은. 잘못도 안 찍네 애기가. 이게 쑥 내려가면 얘기나? 배터리 시속 60km. 일이라고 뭐해. 내려가면 할머니 죽어야지. 우리는 좋지. 그래야겠지. 형수는 어떤 반응이 있어? 해코스트 하면은 그래서 이렇게 뛰고 있어 콩이. 이제 다 품을 닮아야지. 콩이 데리고. 응, 그때랑 콩수 데려와야지. 형이 되게. 다 왔나? 어디? 아니 더 남았어. 한참. 한참이지. 한참 더 남았대. 엄마가 그랬어. 상만 이래 다니면 좋아, 기분 좋아. 할머니 뒤에 뭐 무슨 구경하러 가요? 또 어제 이러는 거 이래 봐요. 요 길 있네. 요. 있네. 아 여기 옆에 길 있네. 근데 있잖아 만약에 케이블카에 머리 박으면 어떡해? 옆에 길 있어 옆에. 저기. 케이블카에 길 박, 아니 머리 박으면 어떡해? 하나가 올라간다. 그럼 100% 사망. 혹시 오늘 올라가. 저 올라가면 저기 출발할기라고 하자. 산 좋아하는 데는 올라가야지. 산 좋아. 그래. 안녕. 오늘 무릎이 모자에 나서 못 간다. 여기 밑에는 유리로 돼 있어야 되는데. 오면서 뭐 일단 그러니까. 알지야 여기 바닥이 유리로 돼 있어야 돼. 투명하게. 저거 할머니 날라간다니까. 아니 그러면 재밌다. 그러면 재밌다고 우리한테도. 아들가 뒤에가 홀랐다 야 그런 식으로. 어머머머머. 이게 뭐가 무서워? 할머니 짚라인 타면 뽀뽀라지겠지? 아, 그건 생각보다. 뭐? 짚라인 나. 할머니 번지 처음부터 하면 그러니까 떨어지겠지? 뭐. 힘이 없어서 안 돼. 너무 비싸요. 아니야 그냥 타도 될걸? 안 되나? 문경은 더 비싸. 그래. 문경 5만 원. 문경 5만 원 더 하던데? 5만 원. 여름 올 때마다 그 소리가 나는 것 같아요. 이제 거진 다 왔나? 아니요? 더 남았다니까? 다 와 가. 열에 세상에 걸어서 기 올라가는 인간들 대단한 인간. 그러지. 근데 이거 버스 따라 그만큼 올라가네. 그럼 그러니까 벽이 나지. 그런 거 산을 두 번을 타는. 여기 다음에 왕복 버스 주러 가지 마. 엄마 있잖아 여기 왕복만 해도 다이어트 확 되겠다. 일거리 좀 죽음이야 다이어트가 아니라. 그래도 그냥 가 다녀. 그래서 안 하던 사람 하면 열 써서 좋겠어. 이건 길 따라 나가지. 그것이 오늘 이 기름기 있는 사람 친구들이 올랑올랑 이리 지그재그로 가다니까 다. 그쪽이 더 죽겠더라고. 버스 따라가려고. 아쉽네. 콩이 데리고 올 거야. 이렇게 무서워서 이러고 있어. 이렇게 팔 이렇게 한다니까 이렇게. 여기 딱 앉혀놓고. 아니야. 이제 가을에 오면 돼. 좀 이따가 단풍물 되면. 난 풍물 들고 올 거야. 콩이 데리고 오면 돼. 이게 등산길이라는 거잖아. 길이 있네. 그때 대단하대. 입구서부터 차 못 들어오는데. 오늘 그래도 끝까지 들어오는 바람에 내가 왔구만. 그때 거의 막 입구서 차 못 들어와요. 마지막. 그래 이런 게 이런 것마다 또 내려갈 때 또 쑥 내려간다. 눈 감아야지. 흔들거리면서 내려가. 눈 감아야지. 흔들거리. 안녕. 저거는 왜 굳이 왔다 갔다 거리는 거야?
어? 하지? 이거는 왜 자꾸 왔다 갔다 하는 거야 이거 화물. 어디 고장 날 시에는 이제 저거 타고 가야지. 화물도 싣고. 내일 준비하시오. 그래서 풍경 한다. 엄마. 끝!